ᱴᱤᱵᱷᱤ ᱧᱮᱞᱮᱫ ᱠᱟᱱ, ᱟᱸᱡᱚᱢᱮᱫ ᱠᱟᱱ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ ᱤᱧ ᱵᱟᱰᱟᱭ ᱦᱚᱪᱚᱭᱮᱫ ᱵᱚᱱᱟ᱾ ᱤᱧ ᱜᱮ ᱢᱚᱫᱷᱩᱢᱤᱛᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱵᱚᱱ ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟ ᱜᱮᱭᱟ ᱡᱟᱹᱱᱤᱡ ᱠᱷᱟᱱ, ᱟᱨ ᱱᱟᱯᱟᱭ ᱵᱟᱲᱟ ᱜᱮᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱛᱤᱦᱤᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱫᱟᱹᱵᱤ ᱥᱟᱛᱟᱢ ᱠᱚᱨᱮᱱᱟᱜ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱞᱟᱹᱜᱤᱫ ᱰᱤᱮᱢ ᱵᱟᱭ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱛᱮ ᱮᱰᱤᱮᱢ ᱥᱟᱶ ᱧᱟᱯᱟᱢ ᱮᱱᱟ ᱠᱚ ᱢᱟᱰᱣᱟ ᱨᱮᱱ ᱟᱹᱭᱩᱨ ᱠᱚ᱾ ᱯᱷᱚᱨᱮᱥᱴ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ ᱠᱮᱢᱯ ᱵᱮᱱᱟᱣ ᱨᱮ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟ ᱵᱟᱫᱷᱟ᱾ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱠᱚᱢᱤᱴᱤ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱯᱟᱨᱚᱢᱮᱱ 15 ᱰᱤᱥᱮᱢᱵᱚᱨ 2022 ᱰᱤᱮᱢ ᱴᱷᱮᱱ ᱵᱤᱵᱷᱤᱱᱱᱚ ᱫᱟᱹᱵᱤ ᱥᱟᱠᱟᱢ ᱠᱚ ᱯᱟᱨᱚᱢᱮᱱ ᱫᱤᱱ ᱮᱢ ᱟᱠᱟᱫ ᱚᱱᱟ ᱨᱮᱱᱟᱜ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱞᱟᱹᱜᱤᱫ ᱜᱮᱠᱚ ᱪᱟᱞᱟᱣ ᱞᱮᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱰᱤᱮᱢ ᱵᱟᱝ ᱧᱟᱢ ᱠᱟᱛᱮ ᱰᱤᱮᱢ ᱥᱟᱞᱟᱜ ᱜᱮ ᱥᱮᱪᱮᱫ ᱨᱮᱱᱟᱜ ᱟᱹᱰᱤ ᱞᱮᱠᱟᱱᱟᱜ ᱩᱲᱤ ᱚᱲᱯᱟᱛ ᱜᱟᱞᱚᱪ ᱟᱨ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱯᱟᱸᱪᱢᱟᱛᱷᱟ ᱢᱳᱲ ᱨᱮ ᱢᱩᱨᱛᱤ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱦᱚᱸᱠᱚ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱠᱮᱫᱟ ᱡᱮ ᱩᱥᱟᱹᱨᱟ ᱢᱩᱨᱛᱤ ᱵᱟᱹᱭᱥᱟᱹᱣ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱦᱚᱸ ᱮᱛᱚᱦᱚᱵ ᱢᱮᱱᱛᱮ ᱰᱤᱮᱢ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨᱟᱫ ᱠᱚᱣᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱰᱤᱮᱢ ᱚᱯᱷᱤᱥ ᱨᱮ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱨᱮᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱦᱚᱨᱟ ᱥᱮᱴᱮᱨ ᱠᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱰᱷᱟᱸᱜᱟ ᱦᱟᱸᱥᱫᱟ, ᱡᱮᱞᱟ ᱡᱚᱜᱽ ᱜᱚᱰᱮᱛ ᱜᱳᱣᱛᱚᱢ ᱥᱚᱨᱮᱱ, ᱡᱮᱞᱟ ᱡᱚᱜᱽ ᱥᱩᱥᱟᱹᱨᱤᱭᱟᱹ ᱫᱤᱱᱮᱥ ᱢᱩᱨᱢᱩ ᱥᱟᱶᱛᱮ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱢᱟᱰᱣᱟ ᱡᱩᱣᱟᱹᱱ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱡᱮᱱᱟᱨᱮᱞ ᱥᱮᱠᱨᱮᱴᱟᱨᱤ ᱯᱨᱚᱵᱤᱨ ᱢᱩᱨᱢᱩ ᱦᱚᱸᱭ ᱥᱮᱴᱮᱨᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱠᱷᱚᱱ ᱥᱟᱹᱜᱩᱱ ᱠᱷᱚᱵᱚᱨᱤᱭᱟᱹ ᱫᱤᱞᱤᱯ ᱢᱟᱱᱰᱤ᱾ ᱦᱟᱱᱛᱮ ᱥᱤᱧᱚᱛ ᱫᱤᱥᱚᱢ ᱨᱮᱱᱟᱜ ᱥᱤᱢᱟᱹ ᱨᱟᱯᱟᱪᱟᱜ ᱪᱤᱱ ᱫᱤᱥᱚᱢ ᱥᱟᱞᱟᱜ ᱟᱨ ᱱᱚᱛᱮ ᱚᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟᱣᱟᱜ ᱥᱤᱢᱟᱹ ᱨᱟᱯᱟᱪᱟᱜ ᱯᱷᱚᱨᱮᱥᱴ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ ᱥᱟᱶᱛᱮ᱾ ᱯᱩᱨᱩᱞᱤᱭᱟᱹ ᱰᱤᱮᱢ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱛᱟᱭᱚᱢ ᱢᱤᱫ ᱦᱟᱯᱛᱟ ᱟᱹᱣᱨᱤ ᱯᱟᱨᱚᱢ ᱛᱮᱜᱮ ᱚᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱪᱚᱴ ᱨᱮ ᱵᱟᱨ ᱞᱟᱜᱟ ᱜᱟᱰᱟ ᱫᱷᱟᱨᱮ ᱨᱮ ᱥᱤᱢᱟᱹ ᱦᱟᱹᱴᱤᱧ ᱤᱫᱤ ᱠᱟᱛᱮ ᱨᱟᱯᱟᱪᱟᱜ ᱪᱟᱞᱟᱣ ᱮᱱᱟ ᱵᱟᱜᱽᱢᱩᱱᱰᱤ ᱵᱞᱚᱠ ᱚᱡᱚᱫᱤᱭᱟᱹ ᱚᱧᱪᱚᱞ ᱨᱮᱱᱟᱜ ᱞᱟᱦᱟᱰᱩᱝᱨᱤ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱦᱚᱲ ᱟᱨ ᱟᱲᱥᱟ ᱢᱩᱞᱩᱠ ᱨᱮᱱᱟᱜ ᱟᱲᱥᱟ ᱨᱮᱧᱡᱽ ᱯᱷᱚᱨᱮᱥᱴ ᱜᱟᱨᱰ ᱥᱟᱶᱛᱮ᱾ ᱯᱟᱨᱚᱢᱮᱱ ᱤᱝᱨᱮᱡᱤ 16 ᱰᱤᱥᱮᱢᱵᱚᱨ 2022 ᱥᱮᱛᱟᱜ 8 ᱵᱟᱡᱟ ᱚᱠᱛᱚ᱾ ᱨᱟᱯᱟᱪᱟᱜ ᱪᱟᱞᱟᱜ ᱚᱠᱛᱚ ᱟᱲᱥᱟ ᱛᱷᱟᱱᱟ ᱨᱮᱱ ᱯᱩᱞᱤᱥ ᱠᱚ ᱦᱮᱡ ᱠᱟᱛᱮ ᱦᱚᱸ ᱵᱟᱝ ᱠᱚ ᱥᱚᱢᱟᱫᱷᱟᱱ ᱞᱮᱫᱟ ᱢᱮᱱᱛᱮ ᱞᱟᱦᱟᱰᱩᱝᱨᱤ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱥᱩᱠᱩᱞᱟᱞ ᱥᱚᱨᱮᱱ ᱮ ᱞᱟᱹᱭ ᱠᱮᱫᱟ᱾ ᱟᱨᱦᱚᱸᱭ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ, ᱵᱟᱝᱢᱟ ᱡᱟᱦᱟᱸ ᱨᱮ ᱟᱲᱥᱟ ᱨᱮᱧᱡᱽ ᱨᱮᱱ ᱯᱷᱚᱨᱮᱥᱴ ᱰᱤᱯᱟᱨᱴᱢᱮᱱᱴ ᱠᱮᱢᱯ ᱠᱚ ᱵᱮᱱᱟᱣᱟ ᱢᱮᱱᱛᱮ ᱠᱷᱩᱱᱴᱤ ᱠᱚ ᱵᱤᱫ ᱞᱮᱫᱟ, ᱚᱱᱟ ᱠᱚᱨᱮ ᱫᱚ ᱞᱟᱦᱟᱰᱩᱝᱨᱤ ᱢᱚᱣᱡᱟ ᱵᱷᱤᱛᱤᱨ ᱨᱮ ᱠᱟᱱᱟ᱾ ᱪᱤᱠᱟᱹᱛᱮ ᱟᱲᱥᱟ ᱨᱮᱧᱡᱽ ᱨᱮᱱ ᱯᱷᱚᱨᱮᱥᱴ ᱜᱟᱨᱰ ᱞᱟᱦᱟᱰᱩᱝᱨᱤ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟ ᱥᱟᱶᱛᱮ ᱵᱟᱝ ᱨᱚᱯᱚᱲ ᱛᱮᱜᱮ ᱠᱟᱹᱢᱤ ᱠᱚ ᱞᱟᱦᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱢᱩᱪᱟᱹᱫ ᱨᱮ ᱞᱟᱦᱟᱰᱩᱝᱨᱤ ᱜᱨᱟᱢ ᱥᱚᱵᱷᱟᱣᱟᱜ ᱥᱟᱭᱤᱱ ᱵᱳᱨᱰ ᱵᱤᱫ ᱠᱟᱛᱮ ᱨᱩᱣᱟᱹᱲ ᱟᱠᱟᱱᱟ ᱠᱚ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱚᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱠᱷᱚᱱ ᱥᱟᱹᱜᱩᱱ ᱠᱷᱚᱵᱚᱨᱤᱭᱟᱹ ᱠᱩᱞᱟᱹᱱ ᱪᱚᱱᱫᱨᱚ ᱢᱩᱨᱢᱩ᱾ গাড়া নদী পারের জন্য যাইছিল আমাদের থানা বাগুন্ডি। বড়বাবু বলে দিলে, "স্যার, এখন কি করছো?" এই ব্রিজের কাছে বোর্ডটা তো দেওয়া হলো। "বাবু, আমি কিছু জানি না, আপনাদের তরফ থেকে তো থানার পয়সা।" না, তোমরা বোর্ড লাগাও না, বোর্ড লাগার অসুবিধা কিছু না, বোর্ড লাগাও, কিন্তু বোর্ডটা এইখানটায় না লাগিয়ে একটা অন্য কোনো জায়গায় লাগাও। এখানটায় আমরা একটা ঘর করছি, ঘর মানে কি, এখানে যারা টুরিস্ট ফুরিস্ট আসছে, অ্যাক্সিডেন্ট ফ্যাক্সিডেন্ট হয়ে যাচ্ছে তো, সেই জন্য এখানে যাতে সবসময় আমাদের কেউ লোকজন থাকে, সেরকম একটা ব্যবস্থা করা হচ্ছে। এখানে ঘর থাকলে তোমাদেরও সুবিধা হবে, যেমন টিউবওয়েল ফিউবওয়েল করবো, জলের সুবিধা হবে যারা বেড়াতে বেড়াতে আসছে। হ্যাঁ, যারা এখানে জঙ্গলে ধরো তোমাদের লোক কাঠ ফাট কাটাকাটি করতে আসছে বা ধরলে গরু বাছুর নিয়ে আসে, তারাও জল টল পাবে। তো এখানে তো অন্য কিছু নয়। সেটা তো আমরাও ভালো জানছি, কিন্তু এরকম বিনা গল্প টল্প হচ্ছে না, ওইটার জন্য। কোনটা? এই কাঠটা তো রাতের বেলা পড়ে গেল। তারপর রাতে নয়, রাতে কাল বিকালে ফেলে গেল। হ্যাঁ, তারপরে খবর জানলে যে ওটি কি রকম আপনারা ডিউটি করছেন? এই যে মানে ঘোরাঘুরি করতে সরকার ঘর করতে বানাতে তাহলে কে হতে পারে? সরকার। সেই তখন আমরা পদক্ষেপ নিয়ে তাহলে আমাদেরও এটা আমাদের থানার থেকেই হচ্ছে না। আমাদেরও একটা প্রমাণ দেখাতে হবে কোন জায়গায়। না, এটা যে আমরা দখল করছি এমন তো নয় রে ভাই, যে জায়গাটা আমরা দখল করে নিচ্ছি এমন নয়। জায়গা জায়গায় থাকছে, ডুংরি ডুংরি থাকছে। এখানে এটা জনসাধারণের সুবিধার্থে এখানে যদি সবসময় দুটো লোক থাকে, তাহলে কি হবে, সবারই সুবিধা হবে। আর বিশেষ করে অ্যাক্সিডেন্ট যেগুলো হয়ে যাচ্ছে, গাড়ি টুরিস্ট আসছে। হ্যাঁ। ওইটাও গল্প করলে কালকে যদি এমার্জেন্সি হয়, সিটিংটাই দেখতে চান, তো পুরোপুরি স্ট্যান্ডিংটাই হয়ে যাচ্ছে, তো ওখানে দিলে তো একটু অসুবিধা হবে, অনেক দূর থেকেও দেখা যাবে। তারপরে একটা আবার আলোচনা করুন, তো পাড়ায় পাড়ায় যদি আপনি ক্যাম্প করছেন, তো আরো সুবিধা হয়। হয়তো আমাদের ঘরটা এখানে থাকলে কি হবে, স্ট্যান্ডিংটা কভার করা যাবে, এদিকটা করা যাবে, স্ট্যান্ডিংটা করা যাবে। আর একটা ঘর করতে গেলে তো পাহাড়ের উপরটাই, মানে তোমার একটু জায়গা না থাকলে গাড়ি ফাড়ি আমাদের দাঁড়াবে, বা জায়গা না থাকলে তো হবে না, তাই না? আচ্ছা স্যার, এখানে যদি বাঘমুন্ডি থেকে করা হয়, কোনো অসুবিধা আছে? কিটা? এই যে এখানে যে করছে ফাঁড়িটা। ফাঁড়ি কে বলছে, কে হচ্ছে? ক্যাম্পটা। হ্যাঁ, বাঘমুন্ডি থেকে? হ্যাঁ। না, বাঘমুন্ডি এলাকায় হচ্ছে। গোটা পাহাড়টাই, মানে রাস্তার ধারে ধারে মোটামুটি গোটা রাস্তার ধারটাই কভার হচ্ছে। বাঘমুন্ডি সাইড ওরা ওদিকে করবে। বাঘমুন্ডি সাইডে বাঘমুন্ডি করছে, বাঘমুন্ডি থানা করবে। বাঘমুন্ডি থানায় ছটা আছে। বুঝতে পারছি। না, এটা তো বাঘমুন্ডির অন্তর্ভুক্ত এলাকা। আমরা ওইভাবে আমরা থানা হিসাবে, তোমরা কি হিসাবে ভাবছো জানি না। থানা হিসাবে তো একটা একটা এলাকা ভাগ আছে থানা। আরসা থানা এলাকা একটা আছে, বাঘমুন্ডি থানা একটা আছে, পরপর থানার ভাগ আছে তো। তো আমাদের আরসা থানা এলাকা এত দূর পর্যন্ত, এবার ব্রিজ পর্যন্ত। এবার ডুমরির ভাগে তোমরা যদি বলো লাহা ডুমরি কোথা, সেটা আমাদের অত আইডিয়া নাই। কিন্তু থানা এলাকার হিসাবে যেটা আছে, যদি এইখানকার কোনো মানুষের অসুবিধা হয়, তারা আরসা থানা যাবে। আমরা বলছি, ঠিক আছে, থানার মধ্যে ঠিক আছে, আপনারা থানার একটা ভাগ করেছেন, কিন্তু এই যে আমরা এইখানটায় না, আমরা করেছি এমনটা নয়। অনুযায়ীটা আমরা করছি, হ্যাঁ। আমাদের যে অধিকার আছে বলে। অধিকার তো তোমাদের গোটাটাই আছে, ঠিক আছে। অধিকার কেন নাই? এই হিসাবে আমরা এখানে করতে চাইছি। ঠিক আছে। কিন্তু আমাদেরকে কি বলছে যে বারলাঙ্গা ব্রিজের ওইদিকে, এইদিকে নেই। হ্যাঁ, এইটা, এইটা। মানে, যেটা তাহলে স্যার, আমরা বলতে চাইছি, আমাদের পুরো ক্লিয়ারটা দরকার, একদম পুরো ক্লিয়ার। মানে, যাতে আমরা কতটা, কতটা আর লাহাডুঙ্গরি ওইদিকে, ওইদিকে বাঘমুন্ডি কতটা অধিকার আছে। আমরা তো আর জানি না স্যার, আমরা যতটুকু জানি, আমাদের ম্যাপে, বাঘমুন্ডি থানা আমরা সেই নাকটিটার পর্যন্ত আমাদের সেই ইয়ে আছে বলে আমরা ক্লিয়ার করে দেন। কি ম্যাপে জানো তোমরা? আর বর্তমানে ম্যাপের মাধ্যমে আমি সংশোধন করতে চাইছি আর কি। নাকিটার পর্যন্ত কি এলাকা ওটা? ওটা আমাদের আমাদের লাহাডুঙ্গরি মৌজার ইয়ে আছে। লাহাডুঙ্গরি মৌজা হতে পারে, আমি তো থানা এলাকা ভাগের বলছি না, থানা এলাকা, ডুংরি ভাগ তো আমি বলছি না। লাহাডুঙ্গরি ওটা মৌজা হতে পারে, কিন্তু আরসা থানা হচ্ছে এত দূর পর্যন্ত, এই যে ব্রিজটা আছে নিচে, আরসা থানা অত দূর, আরসা থানার পর থেকে ওদিকটা বাঘমুন্ডি। মানে থানা এলাকা হিসাবে ভাগ। এই ব্রিজ থেকে বাঘমুন্ডি এদিকে আর ঢুকবে না কোনো, যদি নাস্তা থাকে এখানে আমাদের রাস্তা আছে। তোমার যদি এই দিককার মানুষের কোনো অসুবিধা হয়, তাহলে তারা আরসা থানায় যাবে। আর না, তাহলে তো আমরা এরকম ভাবে তো এদিকে কোনো কিছু করতে পারবো না। কি করতে পারবে? বারলাঙ্গার এদিকে আর কোনো কিছু করতে পারবো না। পারবে না? ভারতবর্ষের মানুষ, গোটা ভারতবর্ষে সব কিছু করতে পারবে। না, যে হিসাবে এখানে যখন আমরা যখন এখন মানা করছি বোর্ড দিতে, তাহলে আমরা কিছু করতে পারবো না এদিকে। বোঝা যাচ্ছে মানা করছে, মানে বোর্ডটা আমরা তারপর আমাদেরকে আরো বলছে যে তোমাদের যদি ᱛᱮᱦᱮᱧᱟᱜ ᱠᱷᱚᱵᱚᱨ ᱠᱚᱫᱚ ᱱᱤᱱ ᱦᱟᱹᱵᱤᱡ ᱜᱮ᱾ ᱱᱤᱛ ᱦᱟᱹᱵᱤᱡ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱥᱟᱨ ᱥᱟᱹᱜᱩᱱ ᱴᱤᱵᱷᱤ ᱪᱮᱱᱮᱞ ᱵᱟᱝ ᱵᱚᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱟᱠᱟᱫ ᱠᱷᱟᱱ ᱥᱟᱵᱥᱠᱨᱟᱭᱤᱵ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱞᱟᱭᱤᱠ ᱛᱟᱵᱚᱱ ᱯᱮ, ᱠᱚᱢᱮᱱᱴ ᱛᱟᱞᱟᱛᱮ ᱵᱟᱲᱟᱭ ᱦᱚᱪᱚ ᱞᱮᱯᱮ ᱟᱨ ᱥᱮᱭᱟᱨ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱵᱚᱱ ᱛᱟᱦᱮᱸ ᱠᱚᱜ ᱢᱟ᱾ ᱟᱨ ᱢᱤᱫ ᱫᱷᱟᱣ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱡᱚᱦᱟᱨ᱾